తెలియజేస్తున్నాం. ఈ రోజు ఒక ప్రత్యేకమైనటువంటి కార్యక్రమం తీసుకోవడం జరిగింది మన పార్టీ. ఎందుకంటే రైతు తెలిసినటువంటి రాజ్యం, ఎత్తు తెలిసినటువంటి వ్యవసాయం ఎక్కడ కూడా కొనసాగదన్న నానుడి ఇప్పుడు తెలంగాణ రాష్ట్రంలో అమలవుతున్న విషయాన్ని మన రైతాంగం అంతా గమనిస్తున్నారు. అటు కేంద్రంలో మోడీ ప్రభుత్వం, రాష్ట్రంలో టీఆర్ఎస్ ప్రభుత్వం రైతుల యొక్క రక్తాన్ని పీల్చుకునే ప్రయత్నాలు చేస్తున్నారు. అధికారంలో ఉండి సిగ్గు లేకుండా టీఆర్ఎస్ పార్టీ కేసీఆర్ గారి నాయకత్వంలో నిన్న ఢిల్లీలో అధికారంలో ఉన్న వాళ్ళు కూడా ఇవాళ ఢిల్లీలో ధర్నాలు చేయడం అంటే ఎంత సిగ్గు చేయడం విషయమో ప్రజలందరూ కూడా ఆలోచించమని కోరుతున్నాం. అధికారంలో ఉండి ధర్నాలు చేస్తున్నారు, నిర్ణయం చేస్తున్నారంటే అది ప్రజలకు ఉపయోగపడే ఉద్యమాలు చేయాలి తప్ప మరి ఏ రకంగా ప్రజలకు ఉపయోగపడే ఉద్యమాలు చేసిందో నిన్న కేసీఆర్ ఇక్కడ గాంధీ కిషోర్ ఒకసారి అర్థం చేసుకోవాలి. ఆనాడు ప్రత్యేక తెలంగాణ రాష్ట్రం కోసం అధికారంలో ఉండి కూడా మన నాయకులు దామోదర్ రెడ్డి గారి నాయకత్వంలో అదేవిధంగా పెద్దలు అనేక మంది అతను మహారాజులందరూ కూడా ఎమ్మెల్యేల పదవులకు రాజీనామాలు చేసి ప్రత్యేక తెలంగాణ రాష్ట్రం కోసం ఉద్యమించిన విషయం మీకు గుర్తు చేస్తున్నా. మేము ఒక్కటే డిమాండ్ చేస్తున్నాం, మీరు అధికారంలో ఉన్నారు. ఇవాళ కేంద్రం ఒడ్లు కొనాలన్నా, మీరు కేంద్రం మీద ధర్నాలు చేయాలన్నా కేంద్రం ఈ రాష్ట్ర ప్రభుత్వం రాజీనామా చేసి ఎమ్మెల్యేలంతా రాజీనామాలు చేసి ఒక యుద్ధం చేయాలి తప్ప పదవులను అడ్డం పెట్టుకుని ఏసీ కాళ్ళలో పోయి ఫ్లైట్లలో పోయి మోడీ దగ్గర ఢిల్లీలో ధర్నాలు చేయడం అంటే అది ధర్నాలు కాదు. అక్కడ మోడీకి ఒక సంకేతం. తెలంగాణ రాష్ట్రంలో రేపు రాబోయే రోజుల్లో కాంగ్రెస్ ప్రభుత్వం అధికారంలోకి రాబోతుంది. రేవంత్ రెడ్డి గారు, దామోదర్ గారి నాయకత్వంలో తెలంగాణ రాష్ట్రంలో కాంగ్రెస్ ప్రభుత్వం రాబోతుంది. ఈ సంకేతాలు ఇప్పుడే నాకన్నా ముందు మాట్లాడినవారు ఈ నిరసన కార్యక్రమం ఎందుకు దేనికి చేస్తున్నామని చెప్పి వివరంగా చెప్పిన. ఇంతకుముందే సూర్యాపేటలో మేమందరం కలిసి దీక్ష చేస్తుంటే అక్రమంగా మమ్మల్ని అరెస్ట్ చేసి పోలీస్ స్టేషన్ తరలించాం. అందుగురించి కొద్దిగా లేట్ అయింది, మన్నించమని కూడా ఈ సందర్భంగా మనం చేస్తున్నాం. ఒక్కసారి మనం ఆలోచించాలి, దామోదర్ రెడ్డి గారికి ఇక్కడ ఏం పని ఉంది, ఇక్కడ నియోజకవర్గం కాదు కానీ నాకెంతో బాధ్యత ఉంది. రాజకీయ భిక్ష పెట్టింది నా చిన్నపట్టు నియోజకవర్గం. ఏది ఉన్నా కూడా తుంగతుర్తి నియోజకవర్గంలో కాంగ్రెస్ కార్యకర్తను రక్షించుకునే బాధ్యత నాది. కాంగ్రెస్ పార్టీని మళ్ళీ తిరిగి తీసుకురావాల్సిన బాధ్యత నాకెంతో ఉంది. ఇదివరకు ఇక్కడ శాసనసభ్యుడిగానైతుంది, ఈరోజు పిసిసి సీనియర్ ఉపాధ్యక్షుడిగానైతుంది, మీ ప్రాంతవాసిగానైతుంది, మీ సోదరులు కాబట్టి నేను ఆ బాధ్యత తీసుకొని పార్టీ ప్రతిష్టం చేసేందుకు ఆ రోజు నుంచి ఈ రోజు వరకు కూడా 1985 ఈ రోజు వరకు కూడా మీతో ఉంటున్నాను. మీరు నాకు సహకరిస్తూ వస్తున్నారు. నా నాయకత్వంలో పనిచేస్తున్నందుకు మీ అందరికీ కూడా అభినందనలు, మీ అందరికీ కూడా ధన్యవాదాలు. నిజంగా మనం ఆలోచిస్తే ఈరోజు మనం అడుగుతున్నది పెట్రోల్, డీజిల్, వంట గ్యాస్, విద్యుత్ శక్తి ఛార్జీలు, ఆర్టీసీ ఛార్జీలు తగ్గించమని. ఇంకా మనకు కావాల్సింది రైతుకు పండించే వరి ధాన్యానికి గిట్టుబాటు ధర కల్పించమని చెప్పి మనం ఈరోజు డిమాండ్ చేస్తున్నాం. ఇవి న్యాయమైన కోరిక. ఈరోజు నిత్యావసర వస్తువులు పెరిగిపోతున్నాయంటే ధరలు